สวัสดีครับ มื้อนี้สิมาเฮ็ดเมนูง่ายๆ กินง่ายๆ จักสิแซ่บบ่แซ่บ เริ่มแรกก็ใส่น้ำมันลงไป ใส่กระเทียมลงไปแล้วครับ ปาไว้จักคราวให้มันพอเหลืองหอมจักหน่อย ผัดๆๆ แล้วก็พักทิ้งไว้จักหน่อยนะครับ เนี่ย เหลืองจักหน่อยแล้ว เฮาก็ใส่ไข่ลงไปเลยครับ ใส่ไข่หน่วยเดียวบ่พอครับ ใส่อีกหน่วยหนึ่ง ย้านบ่อิ่มครับ ใส่เข้าไปแล้วปาไว้จักหน่อยครับ ให้มันแห้งจักหน่อยหนึ่ง คือจั่งทอดไข่ดาว เอา แล้วก็คนๆ เข้าไปเลยครับ คนๆๆ เข้าไป ให้มันสุกทั่วถึงครับ แล้วก็ปรุงมาครับ บัดนี้ ใส่สูตรจัง โอ้ มันรู้ ใส่ซีอิ๊วขาวนิดนึง ซอสฝาเขียวน้อยนึงครับ น้ำปลาอย่างละหน่อย น้ำตาลนิดนึงครับผม แล้วก็ปิดท้ายด้วยซอสหอยนางรม เอา คนๆๆ เข้ากันครับ คนๆ ให้เข้ากัน แล้วก็ซิมเบิ่ง แล้วก็แซ่บโลด แต่ผมบ่ได้ซิม ตักใส่จานโลดล่ะครับ ออกมากินข้างนอกเนาะ ตักใส่จานแล้วก็สิเป็นประมาณนี้ครับ คือกับข้าวเล็กน้อย เอา มีข้าวเหนียวเหลือมื้อเช้านี้ เอา ลองปั่นๆๆ ซิมเบิ่งก่อนนะ เป็นบาด เอา จ้ำเข้าไป จ้ำเข้าไป มับเข้าให้ เป็นจั่งใดวะ เอ้า แซ่บเสย เพิ่นว่า เอา ลองมึงจักปั่นก่อนเด้อ เอา ลองจักปั่นมึง เพื่อความมั่นใจ จักเมนูอิหยัง เอา จ้ำอีกบาดหนึ่ง มับเข้าให้ นั่น เข้าท่าตัวนี้ เข้าท่า เข้าท่า ว่าสิกินเล่นๆ นะ แซ่บเสย เพิ่นว่า เอา กินจักคำมึงเด้อ เริ่มแล้วเด้อนี่ เริ่มแล้ว โอ้ย แซ่บเสย เพิ่นว่า พูดแล้ว เฮ้ย เฮ็ดเองกินเอง ย่องเจ้าของพร้อม คำต่อไปนี่เริ่มสิบ่ไหวแล้วครับ เริ่มแล้ว เริ่มแล้ว กินข้าวคำปั่นใหญ่โพด แค้นครับ แค้น น้ำอยู่ไส น้ำอยู่ไส